దీపావళి సంక్రాంతి దసరా ఆఫర్లన్నీ ఒకటే వస్తుంది తోటాకి ఎవరు పదం పెట్టుకోవాలి కాపాడుకోవాలంటే అందరూ అదే పదం పెట్టేస్తారు ఎక్కడైనా డబ్బులు ఖర్చు పెట్టుకోండి డబ్బులు ఖర్చు పెట్టుకుంటారు కదా పదం పెట్టారు కూడా పట్టాగుతాడు వీళ్ళకైనా పట్టాగుతాడు అభిలాషం లేకపోతే
బ్లాంకెట్ హాల్గా అదే బ్లాంకెట్ హాల్ అంటారు. బ్రాకెట్కి ఎవరు సరిపడరా బెంగళూరులో అయితే ఆంధ్ర కాకా హోటల్లో పనిచేయడం చెప్పు ఫ్యామిలీ రెస్టారెంట్ ఫ్యామిలీ వాడి మీద యాక్షన్ తీసుకోలేదా వాడి మీద యాక్షన్ తీసుకోలేదా అదే సంపలో పెట్టి కూడా వాడు మనల్ని చెప్తే వాడికి తర్వాత ఏం చేస్తాడు ఎంత పనైనా పని పుస్తకాలు ఇస్తున్నాను పవన్ కళ్యాణ్ వెంకటేశ్వర కూడా
ఒకటే దగ్గర ఈ జాతి